సర్వే జన సుఖినో భవంతు. హాయ్ ఫ్రెండ్స్, టుడే రెసిపీ దోసకాయలతో రొట్టె. కావలసిన పదార్థాలు: దోసకాయలు, కరివేపాకు, గోధుమ పిండి, వరిపిండి, జొన్నపిండి, శనగపిండి. ఇలా గోధుమ పిండి, జొన్నపిండి, వరిపిండి, శనగపిండి అన్నీ సమపాలలో తీసుకొని కలుపుకోవాలి. తర్వాత ఒక మిక్సీ పాత్రని తీసుకొని దానిలోకి 2 టీ స్పూన్ల ధనియాలు, 2 టీ స్పూన్ల ఓమని యాడ్ చేసుకొని మిక్సీ చేసుకోవాలి. తర్వాత సరిపడు సాల్ట్ని, నువ్వులని, మిర్చి పౌడర్ని రుచికి తగినంత వేసుకోవాలి. అల్లం వెల్లుల్లి ముద్దని, ఓమ, ధనియా పొడి అన్నీ వేసుకొని బాగా కలుపుకోవాలి. ముందుగా మీకు దోసకాయలను చూపించాను కదా, వాటిని ఇలా తురుముకోవాలి. పిండి దోసకాయల తురుము సమపాలలో ఉండి రెండింటినీ కలుపుకోవాలి. దోసకాయ తురుము కలుపుకున్న తర్వాత కొత్తిమీర, కరివేపాకు కలుపుకొని బాగా ఇలా కొత్తిమీరని, కరివేపాకును పిండిలో బాగా మిక్స్ చేసుకోవాలి. పిండిని ఇలా కలుపుకున్న తర్వాత కొంచెం ఆయిల్ పెడుతూ ఇలా రేకుపైన ప్రెస్ చేసుకోవాలి. రౌండ్గా వచ్చేలా ప్రెస్ చేసుకొని ఇలా రోల్ చేసుకోవాలి. ముందుగా ఇలా పెనాన్ని వేడి చేసుకున్న తర్వాత ఇలా రేకుపై వేసుకున్న దోసకాయ రొట్టెని పెనంపై వేసుకోవాలి. పెనంపై వేసుకొని ఒక 3 నిమిషాలు ఉంచుకోవాలి. మెల్లగా తీస్తే పెనంపై రొట్టె ఉంటుంది, రేకు మాత్రం బయటకు వచ్చేస్తుంది. ఇలా రొట్టెని టర్న్ చేసుకోవాలి. రుచికరమైన దోసకాయ రొట్టె రెడీ. వేడి దోసకాయ రొట్టె రెడీ. ఈ రొట్టెని నోరు రుచి లేనప్పుడు తింటే బాగుంటుంది. థ్యాంక్స్ ఫర్ వాచింగ్.